އެންމެ ކުރިއަށް އަޅުގަނޑުމެންގެ މިއޮތީ ހަމަ އެންމެ މުހިންމު ވަގުތުކޮޅު އިނގޭތޯ. އައިލެންޑް އޭވިއޭޝަން ސަރވިސަސް ލިމިޓެޑްގެ ފަރާތުން މިވަނީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ހުޅުވާލާފަ އިނގޭތޯ. ވަޒީފާގެ ވަރަށް ރަނގަޅު ފުރުސަތެއް ހުޅުވާލާފަ މިވަނީ. ދެން އަބަދުވެސް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގައުމު ފްރަންޓްލައިންގަ ހަމަ އަބަދުވެސް މި ދައްކުވާދޭ އެންމެ މުހިންމު އެއް ކުންފުނި ގޮތުގަ އަޅުގަނޑުމެން ދެކޭ ކުންފުނި އައިލެންޑް އޭވިއޭޝަން ސަރވިސަސް ގައުމީ އެއާލައިން ގޮތުގަ އަޅުގަނޑުމެން މި ދެކެނީ. އެހެންކަމުން މި ވަޒީފާއަކީ ނުވަތަ އައިލެންޑް އޭވިއޭޝަން ސަރވިސަސްގެ މަސައްކަތް ކުރުމަކީ ލިބޭ ފަޚުރެއް ގޮތުގަ ހަމަ އަޅުމެން ހަމަ ގަބޫލު ކުރަން އިނގޭތޯ. އަޅުމެންނާ އެކުގަ މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން މިތިބޭ ދެބޭފުޅުންނަކީ އަލީ މިހާދް، ލީޑް ކެބިން ކްރޫ ސްޓޭންޑަޑްސް، އަދި އިބްރާހިމް ޔޫވާން ހުސެން، މެނޭޖަރ ޓެލެންޓް މެނޭޖްމަންޓްގެ ފަރާތުން، އައިލެންޑް އޭވިއޭޝަންގެ ފަރާތުން. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ މިހާރު ދެން އަޅުމެން އަނީ މި އައިލެންޑް އޭވިއޭޝަންގެ ވާހަކަ ދައްކާއިރުގަ ހަމަ މި ވަރަށް ގިނަ ވާހަކަތައް ދެއްކިދާނެ ދެއްތޯ. ފަހުގެ ތާރީޚުގަ ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް ފެނިގެން ގޮސްފި. އެހެން ނަމަވެސް މިއަދުގެ މި އިންޓަވިއު ހާއްސަވެގެން މިދަނީ ތިބޭފުޅުންގެ މި އޭޓީއާރް އަދި ޑޭޝް 8 ފްލީޓަށް ކެބިން ކްރޫޒުން ހަޔަރ ކުރުމަށްޓަކާ ވޯކް-އިން އިންޓަވިއުސްތަކެއް މިހާރު ހުޅުވާލަން ގަސްތުކޮށްފަވާތީ އެކަމާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ. މިހާރު ދާން ކޮންމެސް ވަރަކަށް އަނީ މި ތައާރަފެއް ދެއްވަފާނެތޯ ތިބޭފުޅުންގެ މި ވޯކް-އިން އިންޓަވިއުއާ ބެހޭ ގޮތުން؟ އަދި އަޅުގަނޑުމެންގެ ވޯކް-އިން އިންޓަވިއު މި އޮތީ ޑިސެމްބަރު 10 ވަނަ ދުވަހުގެ ހެނދުނު 9 ގަޑި ބައިން ފެށިގެން 2 ގަޑި ބަޔާ ދޭތެރޭ ރަޖިސްޓްރޭޝަން ކުރިއަށް ދާނެ. ދެން ކްރައިޓީރިއާ ތެރޭގަ މި ހިމެނެނީ އުމުރުން 18 އަހަރާ 35 އަހަރާ ދެމެދު ދިވެހި ރައްޔިތުންނަށް. އޭގެ ތެރޭގަ ފިރިހެން ކުއްޖެއް ވެއްޖެޔާމު އިސްކޮޅުގަ 5 ފޫޓު 4 އިންޗި، އަންހެން ކުއްޖެއްގެ ވެއްޖެޔާމު 5 ފޫޓު 2 އިންޗި އިސްކޮޅުގަ ހުންނަން ޖެހޭ. އޭގެ އިތުރުން މި ރީތިކޮށް ދިވެހިންނާ އިނގިރޭސިން ވާހަކަ ދައްކަން އަދި ލިޔެ ކިޔަން އެނގެން ޖެހޭ. ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ ކޮމިއުނިކޭޝަންއަކީ. އެހެންނޫންތޯ؟ ދެން އަބަދުވެސް އަރާ ފައިބާއިރުގަ ހުސްއެކަނި އަޅުމެން ދިވެހިންނެއް ނޫން އަޅުމެންގެ އެއާލައިން ބޭނުން މި ކުރަނީކީ. އެހެންނޫންތޯ؟ މި ކިހާވަރެއްގެ ބޮޑު އަނީ ޕްރޮސެސްއަކަށް ވެގެން ދާނެތޯ މި ވޯކް-އިން އިންޓަވިއު މިހާރު ތިބޭފުޅުން މި ސްކޭލް ކޮށްފައި ގޮތަށް ބަލާނަމަ؟ އަޅުމެން މިހާރު ލަފާކޮށްފައި ގޮތުން ވެއްޖެ ކަމަށް ވާނަމަ، ވޯކް-އިން އިންޓަވިއުސް މިހާރުވެސް ފާހަގަކޮށްލިހެން މި ކުރިއަށް މި ގެންދިއުމަށްޓަކާ ހަމަޖެހިފަވަނީ 10 ވަނަ ދުވަހު. އެއީ ހަމަ ފުލް ޑޭ ވާހަކައަކީ ސްކްރީނިން ޕްރޮސެސްއެއް މި އިންނަނީ. ދެން ސްކްރީނިން ޕްރޮސެސްއަށް ފަހު އަޅުމެން ދެން މި އިންނަނީ ދެވަނަ ދުވަހެއް. އެއީ 11 ވަނަ ދުވަހު މި ކުރިއަށް މި ގެންދަނީ ރަސްމީ ހަމަ އިންޓަވިއު. މި އިންޓަވިއުގަ އަޅުމެން މި 10 ވަނަ ދުވަހު ފިލްޓަރ ވެގެން ސިލެކްޓް ވާ ކުދިން، ސްކްރީން ވެފަ ތިބި ކުދިންތައް ތެރޭގަ މި އިންޑެޕްތް އިންޓަވިއު މި ކުރިއަށް ގެންދަނީ 11 ވަނަ ދުވަހު. ދެން އަޅުމެން ހަމަ ފައިނަލް ސިލެކްޝަންގެ މި ކުރިއަށް ގެންދާނީ 11 ވަނަ ދުވަހުގެ އިންޓަވިއުތަކަށް ފަހު. ދެން އަޅުމެން މި 11 ވަނަ ދުވަހު ވެސް މި ސިލެކްޓް ވާ ކުދިންތަކު ތެރޭގަ އަޅުމެން މި ފުރަތަމަ ކުރާ ކަމަކީ ކުދިން އޮފާ ލެޓަރ ފޮނުވުމަށް ފަހު އަޅުމެން މި ބެކްގްރައުންޑް ޗެކް ޕްރޮސެސް ވެސް ކުރިއަށް ދާނެ. އެއަށް ފަހު އަޅުމެން ރަސްމީ ޓްރޭނިން ޕްރޮގްރާމްގަ މި ބޭފުޅުން ބައިވެރިކުރެވިގެން ދާނެ. އެހެންމަ މަލްޓިޕަލް ޕްރޮސެސްތަކަކަށް ބެހިގެން ދާގޮތަށް މި އިންޓަވިއު ޕްރޮސެސް މި އިންނަނީ. އެހެންމަ އެ ޕްރޮގްރެސް ވާ ވަރަކުން މީގަ އިންޓަވިއު ބައިވެރިވާ ކުދިންނަށް ހަމަ އެ އަޕްޑޭޓް ލިބެމުން ދާނެ ވާހަކަ ތި ފާހަގަކުރެއްވީ ދެއްތޯ. އާންމުގޮތެއްގަ އިންޓަވިއު، ވޯކް-އިން އިންޓަވިއުއަކަށް އަންނައިރުގަ މި އިންނަނީ ބައެއް ކަހަލަ ޑޮކިއުމެންޓޭޝަން ހިފައިގެން ނޫނީ ބޭނުންވާ ބައެއް ކަހަލަ މުހިއްމު ލިޔެކިޔުންތައް އެބަ ހުރޭ. ކޮންކޮން ލިޔެކިޔުންތަކެއްތޯ މި އިންޓަވިއު ޕްރޮސެސްއަށް މުހިއްމުވާނެ އަދި ގެންނަން މި ޖެހެނީ؟ އަޅުމެން ފާހަގަކޮށްލާފަ އިންނާނެ މި އިއުލާނުގައިވެސް މި ކޮންމެ ކުއްޖަކުވެސް ވޯކް-އިން އިންޓަވިއުއަށް މާދަމާ ވާހަކައަކީ 10 ވަނަ ދުވަހު ދުރުވާއިރު މި ގެންނަން ޖެހެނީ އެއް ޕާސްޕޯޓް ސައިޒް ފޮޓޯ، ފޯމަލް އެޓަޔާގަ، އަދި އޭގެ އިތުރުން ފުލް ސައިޒް އަނެއް ފޮޓޯއެއް ވެސް އެބަ ގެންނަން ޖެހޭ ހަމަ ފޯމަލް އެޓަޔާގަ ހުރެ. އޭގެ އިތުރުން އެ ކުއްޖެއްގެ ސީވީ އަދި އެޑިއުކޭޝަނަލް ޑޮކިއުމެންޓްސް ހިފައި މި ދުރުވާން ޖެހޭނެ. އާދެ، ދެން ފާހަގަކުރެއްވި ކެބިން ކްރޫ ޓްރޭނިން ޕްރޮސެސްއެއްގެ ވާހަކަ. އެހެންނަމަވެސް 11 ވަނަ ދުވަހު މި އޮންނަ އަނެއް ޝޯޓް ލިސްޓް ވާ ކުދިންގެ ތެރެއިން ބެކްގްރައުންޑް ޗެކިން ހެދުމަށްފަހުގަ އޮފާ ލެޓަރ ފަހުގަ މި އަންނަނީ މި ޓްރޭނިން ޕްރޮސެސްއަކާ ހަމަޔަށް. ކިހިނެއް ކުރިއަށްދާ ޓްރޭނިން ޕްރޮސެސްއެއްތޯ މީ؟ އާދެ، ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ޓްރޭނިން ޕްރޮސެސް ނިމުމަށްފަހު ބެކްގްރައުންޑް ޗެކް އަދި އޭވިއޭޝަން މެޑިސިންނުން ފާސްވާ ކުދިން އަޅުމެންގެ ޓްރޭނިން ޕްރޮގްރާމްގަ މި ބައިވެރި ކުރެވެނީ. ދެން މި ޓްރޭނިންއަކީ ގާތްގަނޑަކަށް 2 މަސް ދުވަހަށް ގްރައުންޑް ޓްރޭނިންއާ ފްލައިޓް ޓްރޭނިންއާ އެއްކޮށް ކުރިއަށްދާ ޓްރޭނިންއެއް. ދެން އަޅުގަނޑު މި ޕްލޭން ކުރަނީ އިރާދަކުރެއްވިއްޔާމު މި މަހު 25ގެ ކުރިއަށް ޓްރޭނިން ފަށާފަ މި ކުރިއަށް އޮތް އަހަރު ރޯދަމަހުގެ ކުރިއަށް ޓްރޭނިން ނިންމާފަ ލައިން ފްލައިންއަށް ކުދިން ރިލީޒް ކުރުން. ދެން އަޅުގަނޑު މި ޓްރޭނިންގަ ކަވަރ ކުރާނެ އޭވިއޭޝަން ސެކިއުރިޓީ، ޑޭންޖަރަސް ގުޑްސް ރެގިއުލޭޝަން، ފަސްޓް އެއިޑް، ސްވިމިން އެންޑް ލައިފް ސޭވިން ސްކިލްސް، އޭގެ އިތުރަށް ހިއުމަން ޓްރެފިކިންގެ މޮޑިއުލްސްތައް ވެސް ކުރިއަށްދާނެ. ކްރޫ ރިސޯސް މެނޭޖްމަންޓް، ކޮމިއުނިކޭޝަން، ކަސްޓަމަރ ސަރވިސް އެންޑް ޕެސެންޖަރ އިންޓަރެކްޝަން އެންޑް އޭގެ އިތުރަށް މި ގްރޫމިން އެންޑް ޔުނިފޯމް ގައިޑްލައިންސް އަދި އޭގެ އިތުރަށް އެއާލޯ ހިމެނިގެންދާނެ. އެއާލޯ ޓްރޭނިންއަކީ މި ދިވެހިރާއްޖޭގެ ވައިގެ ދަތުރުފަތުރުގެ ގާނޫނާ ގަވާއިދުތަކަށް ބިނާވެފައި އިންނަ ޓްރޭނިންއެއް. ދެން މި އެސެސްމަންޓް ކުރިއަށް ގެންދާނީ ސިވިލް އޭވިއޭޝަނުން. މި އެސެސްމަންޓުން ފާސް ވެގެން ނޫން ގޮތަކަށް ކެބިން ކްރޫއަކަށް ނުވެވޭނެ. އެހެން ވަރަށް މުހިއްމު ޓްރޭނިންއެއް އެއީ. އެހެންމަ 3 މަސް ދުވަހުގެ ޓްރޭނިން ދެއްތޯ ތި ފާހަގަކުރީ؟ ގާތްގަނޑަކަށް 2 މަސް ދުވަހުގެ ޓްރޭނިން. Almost 2 months. Not an easy job އެހެން ނޫންތޯ؟ ވަރަށް ޗެލެންޖިން ޖޮބެއް. އަޅުގަނޑުވެސް ފާހަގަކުރަން ދެންމެ ތި ވިދާޅުވި އެއްޗެހި ހަމަ ބަލާލާއިރުގަ This is not just ހަމަ going on and serving your އަނެއް މި passengers on a flight, but rather ހަމަ މީގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެކުލެވިގެން ނޫން ގޮތަކަށް އަސްލު ކެބިން ކްރޫއަކަށް ނުއެއް ވެވޭ. ދެއްތޯ؟ އަނެއް މި އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި ގާތްގަނޑަކަށް ކިހާ ޖާގައެއްތޯ މި ފަހަރު ތިބޭފުޅުން ހުޅުވާލާފަ މި ވަނީ، ޓޯޓަލްކޮށް މި ޕަޓިކިއުލަރ ވޯކް-އިން އިންޓަވިއު މި ޕްރޮސެސް ތެރޭގަ؟ އެގްޒެކްޓް ނަމްބަރެއް އެހެން ދަންނަވަން ތަންކޮޅެއް ދަތި. އެ ވާގޮތަކީ މި އޮޕަރޭޝަނަލް ރިކުއަރމަންޓް އަބަދުވެސް މި އަންނަނީ ބަދަލުވެގެން. އާ އެއާޕޯޓްތައް ހުޅުވުމާއެކީގަ އާ ޑެސްޓިނޭޝަންތައް ވެސް މި އައިލެންޑް އޭވިއޭޝަން ސަރވް ކުރުމުގެ ތެރޭގަ މި ވާގޮތަކީ ރިކުއަރމަންޓް އަބަދުވެސް ބަދަލުވަމުން އާދޭ. ދެން ހަމަ އެހެން ބެޗްތަކެކޭ ވެސް އެއްފަދައިން އަޅުމެން މި ބެޗްގަ ވެސް ފުދޭވަރަކަށް ހަމަ އެކަށީގެންވާ އަދަދަކަށް ހަމަ ކްރޫއެއް ނަގަން މި ވަގުތު ވިސްނާފަ ހުރީ. ހަމަ ލަފާކުރެވޭ ގޮތުން މިވެސް ހަމަ ވަރަށް ބޮޑު ބެޗަކަށް ވުން އެކަށީގެންވޭ. އާދެ، އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވުނީ އިނގޭތޯ ތި ފާހަގަކުރިހެން އަނެއް މިވަގުތު މިހިރީ ތިބޭފުޅުންގެ އޭޓީއާރް އަދި ޑޭޝް 8 އެހެންނޫންތޯ؟ އަދި ކުރިއަށް ވެސް ހަމަ އައިލެންޑް އޭވިއޭޝަންގެ ގިނަ ހިދުމަތްތަކެއް ފުޅާކުރުމަށް އަޅުމެންނަށް މި މީޑިއާގެ ތެރެއިން ވެސް ހަމަ އަޑުއިވިގެން މިދިޔައީ. އެހެންކަމުން ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ހަމައެކަނި ކެބިން ކްރޫންނަށް އެކަނި މިވަގުތު ހުޅުވާލާފަ އޮތްކަމުގަވެސް ކޮންކޮން އިތުރު އޮޕޮޗުނިޓީސްތަކެއްތޯ ތިބޭފުޅުންގެ މިހިރީ؟ ކޮންމެ ހަމަ ތި ވިދާޅުވިހެން މި ކުންފުނީގެ އޮޕަރޭޝަންތައް ހަމަ ބޮޑުވެގެން އެކްސްޕޭންޑް ވަމުން ދާ ވަރަކަށް ހަމަ ކުންފުނީގެ އިތުރު ހަމަ އެހެން އޭރިއާތަކަށް ވެސް ވަޒީފާގެ ފުރުސަތުތައް ފަހިވެގެން ދާނެ. މިގޮތުން އަޅުމެން މިހާރު ވެސް ހަމަ ހުޅުވާލާފަ ހުންނާނެ ކުންފުނީގެ ރެޒަވޭޝަން އެންޑް ޓިކެޓިން ދާއިރާގެ ހަމަ ވަޒީފާގެ ފުރުސަތުތައް ވެސް އެބަހުރި. އޭގެ އިތުރުން އަޅުމެންގެ ކޯލް ސެންޓަރ ފުވައްމުލަކު މި އިންނަ ބިނާވެފަ ތަނަށް ވެސް ހަމަ ވަޒީފާގެ ފުރުސަތު އެބަހުރި. އޭގެ އިތުރުން ހަމަ ވަރަށް ޝައުގުވެރިކަން އުފެދިފަ އޮތް ދާއިރާއެއް މިކޮޅުގެ ގްރައުންޑް އޮޕަރޭޝަންސް އަކީ. ފުދޭވަރަކަށް ހަމަ ގިނަ ކުދިން މި އެއާޕޯޓް ދާއިރާގެ ވަޒީފާ އަދާކުރަން ބޭނުންވާތީ މި މަގާމުގެ ވެސް ފުރުސަތު މިހާރު އެބަހުރި އިނގޭތޯ؟ އާދެ. ކޮން ތާކުތޯ އިންޓަވިއު ކުރިއަށް މިދަނީ؟ ވޯކިން އިންޓަވިއު އަނެއް ވަޑައިގަންނަވާ ކުދިން ކޮން ތަނަކަށްތޯ މި އެޓެންޑް ވާން މި ޖެހެނީ؟ އާދެ، ވޯކިން އިންޓަވިއު މި ކުރިއަށްދާނީ އެސްޓީއޯ ޓްރޭނިން ސެންޓަރގެ ހަތަރުވަނަ ފަންގިފިލާގަ. އޯކޭ. އޯވަރޯލްކޮށް އޭޒް އަ ކެބިން ކްރޫއެއްގެ ގޮތުން އަދި ލީޑްގެ ގޮތުން އަނެއް ވަރަށް ގިނަ ކަންތައްތައް ތިބޭފުޅުން އެކްސްޕީރިއެންސް ކޮށްފަ ހުންނާނެ. މި ޕޮޒިޝަންއާ ބެހޭގޮތުން ކީކޭތޯ ދަންނަވާލަން އޮތީ؟ އަޅުގަނޑު ބުނާނީ މި ވަޒީފާއަކީ ވަރަށް ޒިންމާދާރުވެގެން، ވަރަށް މިކަމާ އުޅެގެން ނޫނިއްޔާމު ކުރެވޭނެ މަސައްކަތެއް ނޫނޭ. ވަރަށް ޗެލެންޖިން މަސައްކަތެއް، ވަރަށް ކޮމިޓްމަންޓް ދީގެން މިކަން ކުރެވޭނެ. އެހެންވީމަ މިކަމަށް ކުރިމަތިލާ ހުރިހާ ބޭފުޅުން ވެސް މިކަން ވަރަށް ކުރަން ބޭނުންވެގެން ކުރިމަތިލުން އެއީ އަޅުގަނޑުމެންގެ އައިލެންޑް އޭވިއޭޝަންގެ ވަރަށް ބޮޑު އެދުމެއް. އާދެ. ނިންމާލުމުގެ ކުރިއަށް ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ކަމެއް އެބައޮތްތޯ؟ ދެން ހަމަ އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ މި ކުދިންނަށް މި ލިބިގެން މިދަނީ އަސްލު ވަރަށް ބޮޑު ފުރުސަތެއް. އަސްލު އޭވިއޭޝަންގެ ދޮރު ހުޅުވިގެން މިދަނީ. އޭވިއޭޝަންއަކީ އެކި ދާއިރާތަކަށް ހަމަ އެކި ކުދިންނަށް ވެސް މި ކެބިން ކްރޫއެއްގެ ގޮތުގަ ފަށައިގެން ދިޔަ ކަމުގަ ވީނަމަވެސް ހަމަ އިތުރު ފުރުސަތުތައް ހަމަ ކުންފުނީގެ ތެރޭގަ ކުދިންނަށް ހުންނާނެ ޑިވެލޮޕްމަންޓްގެ ގޮތުގަ ވެސް. މިގޮތުން ފާހަގަކުރެވޭ ހަމަ ކެބިން ކްރޫ މެނޭޖްމަންޓްގެ ދާއިރާގަ ވެސް ކުރިއަށް ދެވޭނެ. ދެން މީގެ އިތުރުން ހަމަ މިހާރު އަޅުމެން ޑޭޝް 8 އަދި އޭޓީއާރް ހުޅުވާފަ ކަމުގަ ވީނަމަވެސް ހަމަ މި ބޭފުޅުންނަށް ހަމަ ފުރުސަތު ލިބިގެން ދާނެ މިކޮޅުގެ ޖެޓް އަނެއް އޮޕަރޭޝަންސް ވެސް ހަމަ ފުރުސަތު ލިބިގެން ދާނެ. އޭރުން އަޅުމެންގެ މި ހަމަ އިންޓަރނޭޝަނަލް ޑެސްޓިނޭޝަންތަކަށް ވެސް ހަމަ މި ބޭފުޅުން ސަރވް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އާދެ، އެހެންވީމަ މިހާރުވެސް އިންޓަރނޭޝަނަލީ ފުދޭވަރަކަށް ބްރޯޑް ވަމުން މި އަންނަނީ އެހެންނޫންތޯ؟ ޗައިނާގެ އިތުރު ޑެސްޓިނޭޝަންތަކަށް ދަތުރު ކުރުމަށް ވެސް ހަމަ ތައްޔާރުވަމުން އައުމާ އެކީގަ ޔޫރަޕިއަން ބައެއް ގައުމުތަކަށް ދަތުރު ކުރުމަށް ވެސް ހަމަ ތައްޔާރުވަމުން މިހާރުވެސް މި އަންނަނީ. އެހެންވީމަ، ތި ވިދާޅުވިހެން ފުރުސަތު އެބަހުއްޓޭ. އެހެންނޫންތޯ؟ މި ދެން މި އޮޕޮޗުނިޓީ މިއޮތީ މާދަމާ ދެއްތޯ 10 ވަނަ ދުވަހުގެ ހެނދުނު 9 ޖަހާއިރު މި ފެށެނީ. އެހެންނޫންތޯ؟ މި ކުރިއަށް މިދަނީ އެސްޓީއޯ ޓްރޭޑް ސެންޓަރގެ، އަނީ ޓްރޭނިން ސެންޓަރގެ ހަތަރުވަނަ ފަންގިފިލާގަ. އެހެންނޫންތޯ؟ އެހެންމަ ހެނދުނު 9އަކުން 2:30އާ ހަމަޔަށް މި އަންނަނީ. ދެއްތޯ؟ އެހެންމަ އެންމެ ފަހު ކަމަކަށް އެޑުކޮށްލާނެ އެއްވެސް އެއްޗެއް އެބައޮތްތޯ؟ އަޅުގަނޑު މެންޝަން ކޮށްލަން ބޭނުންވޭ މި ކުރިން ތިކޮޅުން ވެސް ދެންނެވި ގޮތަށް ބައެއް ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ކްރޫއިންގެ ޕްރައިމަރީ ރެސްޕޮންސިބިލިޓީއަކީ ނޫނީ ޒިންމާއަކީ ކޯންޗެއްކަން އެހާ ބޮޑަކަށް އަންޑަސްޓޭންޑް ވެފައެއް ނީނދެ. އޮން ބޯޑުގަ ކްރޫއިންގެ ފަރާތުން އެ ފެންނަނީ އަޅުގަނޑުމެންގެ ޓްރޭނިންގެ ގާތްގަނޑަކަށް 10%. ކެބިން ކްރޫއެއްގެ ޕްރައިމަރީ ރެސްޕޮންސިބިލިޓީ ނޫނިއްޔާކީ މައިގަނޑު މި ޒިންމާއަކަށް މި އިންނަނީ ދަތުރުވެރިންނާ ކްރޫއިންނާ ބޯޓުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުން. ވަރަށް ބޮޑު ޒިންމާއެއް. އެހެންނޫންތޯ؟ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ވަޑައިގަންނަވާ ކުދިންނަކީ ހަމަ ތި އެ ޒިންމާ ނަގަން ތައްޔާރަށް. އެހެންނޫންތޯ؟ މި އާދެވޭ ކުދިންނަށް ވެގެން ދިޔުން. ހަމަ އެވެސް ހަމަ އެއްޗެއް އެޑް ކޮށްލާނަން. ހަމަ ކުދިން ވެސް މި އިންޓަވިއު ހަމަ ވާހަކައަކީ ފުރިހަމަކޮށް އަދި ސަކްސެސްފުލް ކެންޑިޑޭޓަކަށް ވުމަށްޓަކާ ފާހަގަކޮށްލި ކަންތައްތަކު ތެރެއިން ހަމަ ވަރަށް ތައްޔާރުވެގެން އެބަ ދުރުވާން ޖެހޭ ކުންފުނީގެ ހަމަ ބައިވަރު ކަންތައްތައް. ހުދު އަނެއް އޭވިއޭޝަން ދާއިރާގައި ވެސް ހަމަ މިހުރީ އިނގެންޖެހޭ ބައެއް މައުލޫމާތުތައް ހަމަ ކުއްޖަކު ހޯދުނު މިންވަރުގަ ހޯދައިގެން އިންޓަވިއު ތައްޔާރުވެގެން ދުރުވުން ވަރަށް މުހިއްމު. އާދެ. އަޅުގަނޑު އުއްމީދަކީ ހަމަ ވަރަށް ގިނަ ކުދިން ހަމަ ތިބޭފުޅުންގެ މި އަނެއް ގޮވާލުމަށް ހަމަ އިޖާބަ ދޭނެ ކަމަށް އިނގޭތޯ މި ވޯކިން އިންޓަވިއުގެ ތެރެއަށް. ހޯޕް ކުރަން ހަމަ ސަކްސެސްފުލް ވޯކިން އިންޓަވިއު ސެޝަނަކަށް ވެގެން ދާނެ ކަމަށް ތިބޭފުޅުން. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން ވެސް ހަމަ ވަޑައިގެން އަޅުގަނޑުމެންނަށް ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށް. އިނގޭތޯ. ޝުކުރިއްޔާ.